친구들 안녕. 난 라꿍이라고 해. 오늘 멋진 그림을 보여줄게. 오늘 만나볼 그림은 고우 아저씨의 아르레 고우의 방이라는 작품이야. 어떤 그림일까? 고우 아저씨 그림 속에 티모티모의 창작 동화가 숨어 있어요. 요리조리 해미를 찾아라. 함께 만나볼까요? 우와, 여기가 바로 내 방이구나. 난 이제 멋진 형님이 되어서 깜깜한 밤에도 혼자 잘 수 있다고. 내 방도 생겼으니까 맛있는 간식을 가지고 와서 오늘은 내 방에서 냠냠냠 먹어야겠어. 신난다. 어떤 걸 먹지? 우와, 내가 좋아하는 치즈다. 얼른 방에 가서 나 혼자 먹어야지. 역시 고소한 냄새. 맛있겠다. 무슨 소리지? 무슨 소리지? 도대체 누구 소리야? 우와, 안녕. 나는 안나라고 해. 넌 누구야? 이름이 없다고? 그럼 내가 이름을 지어줄게. 너는 햄스터니까 햄이야. 이제부터 너는 햄이야. 햄이야. 뭐? 이게 먹고 싶다고? 알겠어. 그럼 맛있는 치즈를 먹고 있어. 내가 더 맛있는 음식을 가져다 줄게. 기다려. 혜미가 어디 갔지? 혜미가 없어졌어. 어디 간 거야? 혜미를 찾으러 출발! 여기 있나 저기 있나 찾아보자. 혜미 어디 숨어 있니? 여기 있나 저기 있나 찾아보자. 혜미 꼭꼭 숨어 있니? 어딨지? 여기 있나? 어딨지? 다 같이 혜미야. 여기 있나 저기 있나 찾아보자. 혜미 어디 숨어 있니? 여기 있나 저기 있나 찾아보자. 혜미 꼭꼭 숨어 있니? 혜미를 찾았다! 안나가 드디어 해미를 찾았어요. 과연 무슨 일이 벌어질까요? 2탄에서 만나요.